ของผู้ผิดหวัง ยังไหลไม่มีวันสร่าง เอ่อล้นเต็มทาง ท่วมท้นกว่าฝนจากฟ้า วงเวียนชีวิตเลี้ยวลด หมดทางเยียวยา เป็นธรรมดาของคนว่ายวนบ่วงกรรม ทำนองชีวิตหมุนเวียนเปลี่ยนไปตามเพลง ขับขานบรรเลง หลากหลายลีลาลึกล้ำ เวียนทุกข์ต่อไป ตราบใดที่ไม่ถึงธรรม เป็นกฎแห่งกรรม ก่อไว้ส่งมาให้ผล น้ำตาของผู้ผิดหวัง ยังไหลไม่มีวันสร่าง เอ่อล้นเต็มทาง ท่วมท้นกว่าฝนจากฟ้า วงเวียนชีวิตเลี้ยว ตุสัพพทา เอกัสมิงสมะเยนะโถ โมคคัลลานัญจะกัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะสัจจะวัจเจนะ โสตถิเต โหตุสัพพทา เอกทาธัมมราชาปิ เกลัญเยนาภิปิริโต จุณฑะเถเรนะตัญเยวะ พนาเปตวานะสาทะรัง สัมโมทิตวาจะอาพาธา ตัมหาวุฑาสิฐานะโส เอเตนะสัจจะวัจเจนะ โสตถิเต โหตุสัพพทา ปะหินาเตจะอาพาธา ติณณะนัมปิมะเหสินัง มัคคาอัตตกิเลสาวะ ปัตตานุปติธัมมะตัง เอเตนะสัจจะวัจเจนะ โสตถิเต โหตุสัพพทา สักกัตวา พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง อัตถิ อุณัสสวิจโย ธัมโม โลเก อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง อัตถิ อุณัสสวิจโย ธัมโม โลเก อนุตตโร สัพพสัตตหิตัตถายะ ตัง ตวัง คัณหาหิ เทวเต ปริวัชเช ราชทัณเฑ อมนุสเสหิ ปาวเก พยัคเฆ นาเฆ วิเส ภูเต อกาลมรเณนะ วา สัพพัสมา มรณมุตโต ทัพเพตวา กาลมาริตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สทา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สทา ลิขิตัง จินติตัง ปูชัง ธารณัง วจนัง ครุง ปเรสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ ติ ภวตุ สัพพมังคะลัง รักขันตุ สัพพเทวตา สัพพพุทธานุภาเวนะ สทา โสตถิ ภวันตุ เต ภวตุ สัพพมังคะลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สทา โสตถิ ภวันตุ เต ภวตุ สัพพมังคะลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สทา โสตถิ ภวันตุ เต ภวตุ สัพพมังคะลัง รักขันตุ สัพพเทวตา สัพพสังฆานุภาเวนะ สทา โสตถิ ภวันตุ เต โดยเดชานุภาพคุณแห่งพระพุทธ คุณแห่งพระธรรม คุณแห่งพระสงฆ์ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนิมิตตัง สักขะตั๋ว นัตถิเม อัตถิ อุณัสสวิจโย ขอพลังบุญเหล่านี้ สิ่งศักดิ์สิทธิ์เหล่านี้จงมาปกป้องคุ้มครองรักษา ยังตนตั๋วข้าพเจ้าและญาติโยมทุกท่านทุกคน แม่นตะลงโรคาเปียธิ กิ๋นยูกกิ๋นยาหมอรักษาบ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์ศักดิ์สิทธิ์เหล่านี้จงกำจัดโรคภัยไข้เจ็บตังหลายต่างๆ ในสรีระร่างกาย หื้ออันตรธานสูญหาย แม่นตนตั๋วข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋และใก้ ไปก็หื้อมีชัย มาก็หื้อมีโชคมีลาภ ปราศจากอุทกภัย วาตภัย อัคคีภัย อุบัติภัย โรคาภัย อย่าได้มาใก้มาก๋าย มีความสุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท จ๋ำเริญด้วยกิจก๋านงานหน้าตี้ จ๋ำเริญด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคน เจริญพร กรมอุตุ กรมอุตุก็ได้ประกาศบอกตักเตือน เรื่องฝนเรื่องลมยังมีอยู่ ยังมีอยู่ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง อาตมาและโยมก็มีอายุผ่านมาอีกหนึ่งวัน และต้องผ่านต่อไปเถิง 120 ปี๋เป๋นประมาณ และนับตั้งแต่ตะวากิ๋นข้าวงายแล้ว ตะวานี้ก็ปบปะกับญาติกับโยมหลายหมู่หลายคณะ เดินทางมาจากกรุงเทพฯ ก็มี จากชลบุรีก็มา มาถวายเตียน กิ๋นข้าวตอนแล้วบ่ายโมง ก็ไปสวดพุทธมนต์ สดับปกรณ์ ณ ตี้วัดก๋ำแปงงาม ในก๋านทำบุญถวาย เป๋นพระราชกุศลอุทิศหื้อแก่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา พระองค์สิ้นพระชนม์ไป นับตั้งแต่วันนั้นมาจ๋นเถิงเมื่อตะวันวาได้ 50 วันพอดี เสร็จแล้วก็กลับวัด ก็พักผ่อนตลอดจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ญาติโยมต้านตังหลาย เข้าพรรษานี้ อาตมาจะบอกอานิสงส์ก๋านฮักษาศีล หื้อแก่ญาติกับโยมได้ฟังแล้ว จะได้มีความมั่นอกมั่นใจ๋ว่า เฮาฮักษาศีลก็ดี หื้อตานก็ดีนั้น มีผลต่อชีวิตเป๋นจาใด แต่วงเล็บต้องฮักษาจริงๆ บ่ใจ้สักแต่ว่าฮักษา แต่บ่ได้ปฏิบัติต๋าม เพียงแต่กำปากบ่ได้ ก๋านฮักษาศีลข้อ 2 อทินนาทานา เวระมณี ห้ามบ่หื้อลัก บ่หื้อโลภ บ่หื้อโกงเนี่ย ถ้าใผสามารถปฏิบัติได้ บุคคลนั้นเกิดมาจาติใดย่อมมีทรัพย์สมบัติมาก สมกับตี้บทสรุปว่า สีเลนะ โภคสัมปทา คือมีโภคทรัพย์สมบัติ มีแก้วแหวนเงินทองสิ่งของ คนมีศีลเนี่ยโยมมีก้าคนอยากจะจ้าง เพราะมันมีศีลแล้วมันก็มีธรรม ทำงานในโรงงานไหนหน้าที่ใด หน่วยงานองค์กรใด เปิ้นก็อยากจะจ้างทำงานในนั้นๆ ตำแหน่งนั้นๆ เมื่อเฮามีงานทำ เฮาก็มีเงิน เงินคืองาน งานคือเงิน แล้วก็ประการสำคัญ ยังมีอานิสงส์ติดต๋ามมา ก๋านแสวงหาทรัพย์สมบัติ โดยชอบธรรม ได้มาด้วยง่าย คือคนมีศีลนี้เป๋นคนบ่โลภบ่โกงนะ บ่โลภบ่โกงเปิ้น ทำด้วยความซื่อสัตย์ ด้วยสัจจะวาจา ก็มีคนเจื้อ มีคนนับหน้าถือต๋า แล้วเวลาตี้เฮาไปเยียะก๋านเยียะงาน ไปฮับจ้างก็ดี ทำงานตำแหน่งใดก็ดี เฮาย่อมจะได้ทำงานนั้นโดยง่าย เมื่อได้ทำงานโดยง่าย เพราะเฮาเป๋นคนมีศีล บ่โลภบ่โกงของใผ เปิ้นก็ไว้ใจ๋ ทรัพย์สมบัติตี้หาก็หามาได้โดยง่าย โดยชอบธรรม นี่ก็เป๋นอานิสงส์ นอกนั้นโภคทรัพย์สมบัติตี้หามาได้แล้ว ย่อมมั่นคงถาวร เพราะคนมีศีลนี้ ญาติโยมมันจะบ่สะลุ่ยสะล่าย มันจะฮู้จักจกฮู้จักจ่าย สิ่งใดควร สิ่งใดบ่ควร ฉะนั้นเมื่อมีทรัพย์สิน มีเงินมีทอง มีข้าวมีของ ก็จะตั้งอยู่ในความถาวร เพราะมันฮู้จักประมาณในก๋านจกก๋านจ่าย นี่ก็เป๋นคนมีศีลข้อตี้ 2 และอีกประก๋านนึ่ง สมบัติ แก้วแหวนเงินทองนั้นบ่ฉิบหาย โจ๋รภัยก็ดี อัคคีภัย อุทกภัยเหล่านี้ จะมักบ่เกิดขึ้นกับแก่ตั๋วเฮา เพราะจีวิตของเฮานั้น บ่ได้ปล้น บ่ได้จี้ บ่ได้ฆ่าเจ้าเอาของ เฮาก็เลยบ่มีโจ๋รมาปล้นมาจี้เฮา และป้องกั๋นเถิงภัยวิบัติต่างๆ ตวย ข้อตี้ห้า ย่อมได้รับอริยทรัพย์ นะ ย่อมได้รับอริยทรัพย์ ดังได้กล่าวทรัพย์ต่างๆ นานา ตึงทรัพย์ภายใน ตึงทรัพย์ภายนอก ภายในมีศรัทธา มีหิริ มีโอตตัปปะ มีจาคะ มีพหุสัจจะ มีปัญญา ญาติโยม ทรัพย์เหล่านี้เป๋นทรัพย์อันประเสริฐ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เฮาย่อมจะได้รับทรัพย์ ไปทิศไหนทิศใด เอาเป๋นคนตี้บ่โกงบ่โลภ บ่ล่อลวงใผเนี่ย เวลาไปขอเปิ้งใผก็ย่อมจะได้ หรือขอทำงานกับใผก็ย่อมจะได้ เมื่องานมีเงินก็มา ประก๋านสำคัญ ย่อมจะบ่ได้ยินและฮู้จักกำว่าบ่มี มันจะบ่ขัดสน จะบ่อัตคัด แต่ว่าบางครั้งอาจจะมีปัญหาขัดๆ ข้องๆ แต่ก็เอาตั๋วรอดไปได้ ยังได้อยู่ อย่างญาติโยมบางท่านบางคนเนี่ย โอ้ อะหยังมาตุ๊กข์ไว้ตุ๊กข์ง่าว เป๋นดีก็ได้สตางค์สักเต้าอั้นร้อยเต้าอี้ปัน โจคดีได้ละเอียดนะ ด้วยก๋านเสี่ยงโจคพ่อง ด้วยก๋านตี้ทำก๋านทำงาน มีคนมาบอกมาจ้างเยียะนั้นเยียะนี้ เฮาก็ได้ทรัพย์มา และอีกอย่างนึ่ง อยู่ไหนอยู่ไหน ก็ย่อมจะเป๋นสุข เพราะบ่มีใผมาเบียดเบียน เปิ้นฮู้ว่าเฮาเป๋นคนมีศีลมีธรรม บ่โลภบ่โกงใผ คนเนี้ยไว้ใจ๋ได้ คนเนี้ยเจื้อถือได้ โยมตังหลาย มีก้าคนยกย่อง มีก้าคนเจื้อถือ มีก้าคนเคารพนับหน้าถือต๋า ฉะนั้นต้านตังหลาย ถ้าว่าได้บอกอานิสงส์ข้อนึ่ง วันนี้บอกอานิสงส์ข้อตี้สอง ทบทวนข้อนึ่งนั้น ถ้าใผฮักษาได้มีร่างก๋ายสมส่วน บ่พิกลพิก๋าน เป๋นคนแคล้วคลาดว่องไว มีก๋ำลังวังชา เป๋นคนมีผิวพรรณวรรณะสดใสดี บ่เศร้าบ่หมอง เป๋นคนอ่อนโยน มีวาจ๋าไพเราะเพราะพริ้ง เป๋นคนตี้อู้อย่างมีเสน่ห์ คนเจื้อ ศัตรู๋ตี้จะมาทำร้ายบ่ได้ แล้วประก๋านสำคัญ บ่มีโรคภัยไข้เจ็บเบียดเบียนอย่างหนักหนาปาป้าน ย่อมจะมีอายุมั่นขวัญยืน นี่ก็เป๋นอานิสงส์ข้อตะวา คือข้อนึ่ง เอาละ พรุ่งนี้ต่อข้อตี้สาม ประก๋านฮักษาศีลนั้นน่ะ มันมีอานิสงส์จาใด ญาติโยมบางคนก็อาจจะปฏิเสธในใจ๋ว่าบ่มี บ่มี ลองพิจารณาดูเน่อ ลองพิจารณาดูดีๆ ตั้งใจ๋กึ๊ดดูดีๆ ว่ามีศีลมีธรรมก็ อย่าลืมเน่อ ป้อออกแม่ออก วันตี้ 6 ตี้ 7 กันยา ตุ๊เจ้าต๋นนี้จะทำบุญอายุวัฒนมงคลนะเน่อ ถ้าว่างปากั๋นไปเน่อ ไปร่วมบุญร่วมกุศล เสริมสร้างบารมีแก่ตั๋วเอง แล้วก็ทำสิ่งตี้ดีแก่ตั๋วเอง ความดีนั้นตกน้ำบ่ไหล ตกไฟบ่ไหม้ อายุ วัณโณ สุขัง พลัง เวลาหมด หมดเวลา พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สารธรรมคำสอนจากพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ วัดโรคโมรี ถนนมณีนพรัตน์ ตำบลศรีภูมิ อำเภอเมือง จังหวัดเชียงใหม่ ท่านได้มีธรรมะเมตตากล่าวข้อคิดประจำวันดังนี้ แก้ทุกข์ได้ ธรรมะเปรียบเสมือนยารักษาโรคที่ช่วยให้เยียวยาความทุกข์ที่เกิดขึ้นในกายในใจของเรา แล้วก็พิจารณาให้แจ้ง ก็เกิดปัญญาเกิดขึ้น เมื่อปัญญาเกิดขึ้นก็สามารถที่จะออกจากความทุกข์นั้นได้ แล้วก็ชำระกิเลสนะ กิเลส การปฏิบัติธรรมะก็ช่วยให้ลดกิเลสนะ อย่างน้อยก็ต้นรากเหง้าของกิเลสโลภะโทสะโมหะที่มันอยู่ ด้วยการเจริญสติ เมื่อมีสติแล้ว ไอ้โทสะมันเกิดขึ้นก็รู้ โลภะเกิดขึ้นก็รู้ โทสะเกิดขึ้นก็รู้ แล้วก็ถอนรากถอนโคนมัน ก็ไม่ให้มันเกิดขึ้น ไม่งอกงามขึ้นมาในจิตในใจ เพราะฉะนั้นน่ะ ช่วยได้ยังไง ก็คือสามารถตัดกิเลสนำไปสู่ความหลุดพ้นได้ยังไง ก็คือ เมื่อเราดำเนินตามมรรคมีองค์แปดแล้ว ครบถ้วนดีแล้วนะ จิตก็ปราศจากราคะ